চর্চা, আমি যেন স্কুলো যাইতাম, তারও কিছু না। আমার স্কুলও খুলি যাইব 15 তারিখে, আর আমার নভেম্বর মাসে পরীক্ষা, আমি পরীক্ষাও দিতাম কিলা, আমার সব বই শেষ, আমার বই অত কষ্ট করি আমি জুড়াইছিলাম, সব শেষ, গাইড টুট সব কিছু না শেষ আমার। অনেক কিছু জুড়াইছে, কষ্ট করি ভাই, পরিশ্রম করি ভাই, সব শেষ। আমার সব কিছু ভাই শেষ। আমি 13টা বছর ধরি আমার স্বামী লইয়া সংসার করছি ভাই, যা কষ্ট করি, যা সঞ্চয় করছে ভাই, সব শেষ। আমার বাচ্চাটারে সিক্সো নতুন ভর্তি করাইছি, বই, খাতা, কলম, আমার যা সঞ্চয় কষ্ট করি, পরিশ্রম করি জুড়াইছি, সব শেষ ভাই। আমিও শেষ, জাগা জমিনর দলিল পত্র সব শেষ ভাই। আপনারা কোন সময় মানে এই শুনছেন? আমি খবর পাওয়ার সাথে সাথে আইছি ভাই। আপনারা কই গেছিলা? আমি গেছিলাম আমার ভাইর বাসাত ভাই। খবর ফোন দিছে আর আইছি ভাই, আইয়াও তো দেখি ভাই ও ধরনের। আমি আর কিতা কইমু ভাই, আমি তো বাসায় ছিলাম না, আমার সব শেষ ভাই। আমার স্বামী অনেক পরিশ্রম করে হোটেলো কাজ করিয়া যা জুড়াইছে সব শেষ ভাই। অখন আপনারার কাছে আমাদের আবেদন, আপনারা যদি আমরারে সাহায্য করইন, যদি দেইন, তে আমরা বর্তমানে ওই যে পরনর কাপড় ছাড়া আর কিচ্ছু নাই ভাই। বাইরে দেখি দুইটা রুমো আগুন দাউ দাউ করে জ্বলতাছে। কোন সময় থেকে আগুন লাগছে? খালি মনে হয় আজানের একটু পর থেকেই। কোন ঘরো পয়লা লাগছে আগুন? ওই যে কোনার ঘরটা থেকে লাগিয়া আইয়া আমার ফুফুর ঘরো একটা বেক্কল বইন আছে, এইটারে আমি টাইন্না বার করছি। দাউ দাউ করে আগুন জ্বলছে। খালি পানি দিতাম চাইছি, ভাই বা চাইরোটা পাঁচোটা ঘর আইছে আগুন। স্টিল আলমারি থাকে, যাবতীয় মাল, 2 লাখ টাকা মাল আছে না, টাকা আছে। ঘরো কে কে থাকো? আমরা ঘরো তো আমরা পরিবার তিনজনে, কেউই আছলাম না। আমরা বিকালে আরেক জাগাত আছলাম, মোবাইলে খবর শুনি আইয়া দেখি যে সারা ঘর শেষ অলরেডি। আমিও তো আইয়া আগুন দেখছি রে বাবা, আমি তো আর কিচ্ছু দেখছি না। আমার একটা বেক্কল বুড়ি আছে, বাচ্চা টাইন্না বার করছে বেক্কল বুড়ি। কোনো ক্ষতি হয়েছে নি? না, বাচ্চার ক্ষতি হয়েছে না, খালি জিনিস মুনিস ক্ষতি হয়েছে। বুঝছেন নি? জিনিস তো অনেক জিনিস আছে রে বাবা। কিতা কিতা আছে? শোকেস আছে, পালং আছে, টিভি আছে, সবটাই আছে, কোনো তো বাকি নাই। বাসা জ্বলি যার, জানি আইয়া দেখি খালি দুমছে আগুন, জানি এমাদি বাড়াবাড়ি করলাম, এটা আমরা আগুন নিভাইবার চেষ্টা করলাম, কিন্তু পানি মারলাম, ওখান থেকে আইয়া দৌড়ি আমার ঘরো লাগি গেছে, জানি এখান থেকে আমি দৌড়িয়া আমারটা নিমাইলাম আগে, নিমাইয়া বাদে এই গুনি কিন্তু সামান্য যে করলাম, হেল্প করলাম। এরপরে পানি আজ আসিল ঘরো নিয়ে পানিও মারলাম, ওই বারো তো প্রত্যেক ঘরোই মনে করইন 70-80 হাজার করি, লাখ টাকার মাল আছে, জানি যে পাঁচ ঘর আছে, প্রত্যেকের ঘরোই এরকম মাল আছে। বাবা, ঘর তো তালা মারা আছিল তারা। কিচ্ছু বার করতে পারছো না। কিচ্ছু না, কিচ্ছু না। আমার ঘরো ফ্রিজ আছিল, আলমারি আছিল, শোকেস আছিল, তিনটা বাথরুম রিসিভ আছিল, আরো পালং আছিল, মানে সব শেষ বাবা, সব শেষ, আর কিচ্ছু নাই বাবা। চারটা ফ্যান আছিল। আর দুয়ার গেছি, আইয়া যে আগুন জ্বলতেছে। 1.5 লাখ টাকা আছিল, 1.5 লাখ টাকা আছিল। হয়, আর ব্যাংকের বই টই তো সব শেষ।